আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স। কও, খলিল ভাই, কিছু কও। আজকে আমরার খুব খুশির দিন, খুব আনন্দের দিন। আমরার এনাম ভাই আইছইন মুম্বাই থাকিয়া। এমন হলে কেমন হবে নাটকর পার্ট 1 নায়, পার্ট 1-র প্রথম অউ নাটকো তাইন অভিনয় করছলা। অভিনয় করার পরে তাইন গেছলা গিয়া সিঙ্গাপুর গেছলা। হ্যাঁ। কই গেছলা? কুয়েত আছলাম। ও, কুয়েত। কুয়েত থাকি আইছইন মহারাষ্ট্র। মহারাষ্ট্র। আর আজকে প্রায় এক বছরে তান, এক বছর অইছে। হ্যাঁ, 11 মাস। ও এক বছর। এক বছর পরে তার লগে আমরার দেখা অইছে। আজকে আমরা খুব বেশি ভালা লাগের অতার লাগিয়াও যে আজকে আইয়া তাইন আমরার লগে দেখা করছইন, আর আজকেও তানে সঙ্গে নিয়া আমরা একটা নাটক বানাইছি, মানে খুব মজার নাটক। খুব মজার। যে নাটকো তাইন আছলা পুলিশ। ও, তাইন পুলিশর পার্ট লইছে, তাইন এবং আবুল আছলা police. Police officer বনি গেছে। আমরা চুর আছলাম না অইলে চুর বনি গেছি বলে আরি। ফাঁসি গেছি আরি। চুরর জাগাত আমরা ফাঁসি গেছি। আর আমরার অলিদ আছিল তাল ফিলিম, ছাত্র তালেবা। তালেবা। আমরার ডাইরেক্টর কিন্তু কে ভাই এক নম্বর। যেটাও হোক, ডাইরেক্টরগিরি ঠিক আছে। শুক্রিয়া, শুক্রিয়া, শুক্রিয়া। আবার আরেকটা কথা। এবার এনাম ভাই, মানে, কিছু মাতো, তুমি তো প্রথম আইছো। এতদিন তোমার কিরকম লাগলো আমরার লগে না থাকায়? এমন হলে কেমন হবে যেটা, এটা মানে ছাড়া অইছে প্রায় 4-5 মাস আগে। মানুষে কইবা তে 11 মাস থাকলা, 4-5 মাস আগে ছাড়া অইছে। অ্যাকচুয়ালি তাইন শুটিং করিয়া পলাইয়া গেছলা গি, দীর্ঘদিন পরে এই ওটা কমপ্লিট করিয়া ছাড়া অইছে। হ্যাঁ। মানে ছোট ছোট খাটো জিনিস দেখি দেখি করা অইছে আর কি। আমরারে তুমি কেমন মিস করছো, ও ব্যাপারে কিছু কও। হ্যাঁ, সবচেয়ে বড় কথা অইছে গিয়া, যেনও গেছি কিন্তু বরাক কণ্ঠ লগেউ আছলো, পাউরিতে পারছি না। টোটাল মিস। বুঝতে পারছো নি? খুব মিস করছি, আর হকলেও ওরকম মিস করবা, একবার ধ্যান দিয়া খেয়াল করি চাইয়া দেখিও। বরাক কণ্ঠ যেরকম শিক্ষণীয় জিনিস থাকে, আমরার বরাক ভ্যালিত আর এরকম কোনো একটা চ্যানেল নাই। আর আশা করি আর হকল ভিউয়ার্সে সবে হেল্প করবায়, ওটারে আগেদি বাড়াইয়া নিবার লাগিয়া শেয়ার করবায়, সাবস্ক্রাইব করবায়, লাইক করবায়, আর ভিডিওগুলারে আগেদি হকলরে দেখার সুযোগ দিবায়। আর ভবিষ্যতে আরো ভালা ভালা ভিডিও বানাইবার কিতা কইবায়? উৎসাহ দিবায়। উৎসাহটা দিবায়। কিরকম বানাইলে আর কমেন্টও কইবায়, কোনো ভুল ত্রুটি থাকলে ওরকম করো, ওরকম করো, আমরা ভিউয়ার্সর কমেন্টর উপরেও আমরা বিবেচনা করমু। আচ্ছা, আমরা সবার লাগি আরে, মানে, বহুত দিন পরে আইছো হিসাবে কয়েকটা আরবি শব্দ ইউজ করি, হ্যাঁ। আমরা খুব খুশি হই। হ্যালো হাবিবি, মিলো কবিবি, হ্যাঁ? ইউটিউব বরাক কণ্ঠ ইউটিউব চ্যানেল মিলবায়। না, না, আরবিতে কও, আরবিতে কও। হ্যাঁ। يا حبيبي، أنا كله يوتيوب viewers، أنا يجي الحين موجود، بس كله حصل اليوم كله بكرة صباح. يلا، ما في مشكل. ஏ, டேய், பார்றா, நான் வந்துட்டேன். இப்போ எல்லாம் பார்த்துட்டே இருக்கணும். ஏன்னா தமிழ் பேசிட்டு இருக்கணும், எல்லாம் வந்துட்டு பாரு, நான் நல்லா பேசுவேன். மகாராஷ்டிரால நான் வந்து திருப்பி நடந்து வந்துட்டேன். எல்லாம் கத்திட்டு இருக்கணும், எல்லாம் ஃப்ரெண்ட் வந்துட்டான். சரி, போதும். أهلا وسهلا يا بكم يا حبيبنا. আমরা সবথেকে খুশির ব্যাপার হইলো, আমরার এই এনাম ভাইয়ে কয়েকটা ভাষায় কথা কইতা পারইন, একদম ইজি কইতা পারইন। ইভেন ইংলিশও। ইংলিশ, আরবিক, এরপরে হিন্দি, মারাঠি। Practice is the necessary part of education, সবেও কয়। But I am uneducated person. I know little bit English or Hindi, Tamil, Marathi, Arabic, six, seven language I have, but experience. Everything can do. If you try, you can learn also very well. You can speak also very well if you try. Just trying, trying, trying. Thank you. Thank you so much, everyone. Okay, bye bye. সবাইকে ধন্যবাদ জ্ঞাপন করছি।